देख रहे हैं मिरर मीडिया। मैं हूं आपके साथ चंद्रा सिंह। स्वागत है आपका बंगाल एक्सप्रेस में। चलिए रुक करते हैं आज की सुर्खियों पर। वर्धमान में जमीन पर कब्जा को लेकर ग्रामीण हुए परेशान। बार बार शिकायत के बाद भी नहीं हुई सड़क मरम्मत, ग्रामीणों ने किया हंगामा। काक्सा में हाईवे पर बेकाबू कार पलटी, 2 घायल, स्थानीयों का हंगामा। दुर्गापुर में स्वास्थ्य सेवा का भाव, विधायक की पहल पर निःशुल्क जांच शिविर। पूर्व वर्धमान में 250 साल पुरानी परंपरा, हिंदू मुस्लिम मिलकर मनाते हैं रक्षा काली पूजा। अब खबर विस्तार से। पूर्वस्थली ब्लॉक 2 के सिंघारी इलाके में ग्रामीण लैंड माफिया के बढ़ते दबदबे से डरे हुए हैं। गांव वालों का आरोप है कि माफिया नकली कागजात तैयार कर उनकी जमीन पर कब्जा कर रहे हैं। एक पीड़ित ने बताया कि उनकी 400 मीटर जमीन फर्जी दस्तावेज और मृतक व्यक्ति के आधार वोटर कार्ड का इस्तेमाल कर रजिस्ट्री करा ली गई, जिसके बाद उन्हें अपनी ही जमीन से बेदखल कर दिया गया। साथ ही एडमिनिस्ट्रेशन पर भी बड़ा सवाल खड़ा किया है। गांव वालों का कहना है कि कई बार शिकायत करने के बावजूद प्रशासन ने कोई कार्रवाई नहीं की, जिसकी वजह से आज माफियाओं का भी हौसला बढ़ा है। एक वायरल वीडियो में माफिया खुलेआम दावा करते दिखे हैं कि एडमिनिस्ट्रेशन हमारा कुछ नहीं बिगाड़ सकता। लगातार घटनाओं से ग्रामीण परेशान हो रहे हैं। स्थानीय लोगों का आरोप है कि कई परिवारों के साथ ऐसी घटनाएं हो चुकी है, लेकिन प्रशासन की उदासीनता के कारण वे मजबूर होकर मीडिया के सामने अपनी बात रखने पहुंचे हैं। মালিকানা জায়গা থাকে বলবা, তোমাকে কথা দিলাম, আমার 10 মিনিট লাগবে না তার কাছ থেকে জায়গা কেড়ে নিতে, ছিনিয়ে আমার কাজই হচ্ছে ওই, মালিক পেজি পেলে, হ্যাঁ মালিক পেলেই আমি লিগাল রেজিস্টার করলেও দখল করার দায়িত্বটা আমার। তোমাকে টেনশন করতে, আমি পুলিশ গাড়ি দিয়ে আইসি গাঁট পান করবে, আমি এসপিকে দিয়ে ডাইরেক্ট হিট করবো। ও এমএলএকেও মানি না, এমএলএকেও মানি না, এমএলএকে মানে না না বলা বলতে আমি পূর্বস্থলী 2 নম্বর ব্লকের সিংহা গ্রামের বাসিন্দা। তো আমার একটা 40 শতক জায়গা, তার উপরে আমাদের সিংহারি গ্রামে বা 2 নম্বর ব্লকে যেসব জমি মাফিয়া জোর করে জমিটা দখল করে এবং ডুপ্লিকেট আধার ভোটার দিয়ে জমির রেজিস্ট্রি করে নিয়ে রেকর্ড করে নিয়ে সেখান থেকে আমাকে জোর করে উচ্ছেদ করেছে। তো সেই উচ্ছেদ করার কারণে বারবার পুলিশ অফিসে বা পুলিশ থানায় এসেছিলাম। তো আইনের রক্ষকের কাছে এসে আইনে কোনো সহায়তা পাইনি এবং সেই মাফিয়া আমাকে এইভাবে বলেছে যে তোর কত মস্তান আছে, আছে, আমার কাছে নিয়ে আসে, এই জমি আমাকে দখল করে তুই দেখা। তো মাফিয়ারা এমনভাবে আমাকে হুমকি দেখাচ্ছে, বাড়িতে মানে থাকতেও পারছে না, ভয় লাগছে এলাকায় বেড়াতে। তো জমি আদিবাসী, এখানে আবার পৌরসভায় 2 নম্বর ব্লকে এমন হচ্ছে আদিবাসী সম্প্রদায়ের জমি, সেখানে ডুপ্লিকেট আধার ভোটার দিয়ে রেজিস্ট্রি করে নিয়ে সেখানে রেকর্ড করে নিয়েছে এবং তাকে উচ্ছেদ করেছে। আমি কোনো কথা বলি, আমাদের যদি ছবি থাকে তাহলে বলি। আপনার ছবিতে দেখা গেছে, আপনি বলছেন আপনার হাতে মুঠোয় রয়েছে প্রশাসন। আপনিই তো বলেছেন না, হারিস করেছে। আপনার কথা তো আমাকে শিখিয়ে দিয়েছে, হারিস করেছে। হারিস আপনাকে শিখিয়ে দিয়েছে। হ্যাঁ যাচ্ছি, আপনাকে শিখিয়ে দিয়েছে। হ্যাঁ, ও বদমাশ করে আমাকে মদ খাইয়ে এরকম করে। আর আপনি তো বলেছেন 10 মিনিটের মধ্যে যে কোনো কাগজপত্র চেঞ্জ করে দিতে পারবেন। পড়াশোনা জানি আমি এতদিনে আপনার কটা জমি আপনারা দখল করেছেন? আরে আমার নিজের জায়গায় আমার চিটিং করি, আমার নিজের দলে, আমার নিজের বাবার বেঁচে। তাহলে আপনারটা এরকম ধরনের বললো কি করে? সে বদমাশ করে আমাকে এই করি। তা আপনিই তো বলেছেন। না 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 না, আমি কোনো কথা
जमुरिया के इकरा से महिसाबुरी और चांदीपुर गांवों के निवासियों ने सड़क जर्जर होने पर जामुरिया से चकडोला जंक्शन तक मुख्य सड़क जाम कर दिया। महीनों तक प्रशासनिक शिकायतों के बावजूद सड़क की मरम्मत नहीं होने से नाराज ग्रामीणों ने मंगलवार सुबह इकरा रेल गेट के पास जोरदार विरोध प्रदर्शन किया। प्रदर्शनकारियों ने बताया कि खराब सड़क के कारण फैक्ट्री कर्मियों और स्कूल जाने वाले छात्रों को परेशानी हो रही है और इस वजह से स्कूलों में छात्रों की संख्या घटती जा रही है। पुलिस ने मौके पर पहुंचकर आश्वासन दिया, लेकिन ग्रामीणों ने प्रदर्शन जारी रखा। ग्रामीणों का कहना है कि प्रशासन अब भी उनकी समस्याओं पर ध्यान नहीं दे रहा है, इसलिए उन्होंने सड़क जाम कर विरोध जताया और शीघ्र समाधान की मांग की। চন্ডিপুর মহিষাবুরি গ্রামের মানুষজন আমাদের যেটা মূল রাস্তা ইকড়া স্টেশন থেকে ইকড়া গ্রামের যে মূল রাস্তা একেবারে জোড়াজীর্ণ অবস্থায় আছে। প্রশাসনের স্তরে আমরা মাসের পর মাস বছরের পর বছর বিভিন্ন দপ্তরে বিভিন্ন চিঠি আমরা দিয়েছিলাম, তাদেরকে বলেছিলাম এই রাস্তা নির্মাণের জন্য। এডিডিএ চেয়ারম্যান আমাদেরকে আশ্বাস দিয়েছিলেন এই রাস্তা নির্মাণ হবে। তার হেড ইঞ্জিনিয়ার আজ থেকে প্রায় 5 মাস আগে মাপঝোপ করে নিয়ে গিয়েছিলেন, তারা বলেছিলেন রাস্তা ড্রেন এবং আলোর ব্যবস্থা হবে। কিন্তু 5 মাস পেরিয়ে যাওয়ার পরেও, বর্ষা পেরিয়ে যাওয়ার পরেও শীত মাঝ গগনে মধ্য গগনে চলে এলো, কিন্তু এখনো পর্যন্ত রাস্তা নির্মাণ হলো না। এই রাস্তা দিয়ে পরে আমাদের শুধু গ্রামের মানুষ নয়, বিভিন্ন গ্রামের মানুষজন কারখানায় আসে, এমনকি স্কুলগুলোতেও যাচ্ছে। স্কুলে এই রাস্তা খারাপের জন্য আমাদের গ্রামে কোনো টোটো যেতে চায় না। काकसा में नेशनल हाईवे 19 पर राजबंद चट्टी के पास एक छोटी कार अचानक बेकाबू होकर पलट गई। कार में मौजूद एक पुरुष और उसकी बेटी की हल्की सी चोट आई है। हादसे की सूचना मिलते ही काकसा थाने के पुलिस और ट्रैफिक गार्ड मौके पर पहुंचे और घायलों को अस्पताल पहुंचाया। सड़क की खराब हालत के कारण उस स्थान पर रिपेयर का काम चल रहा था। इसी बीच कार दुर्घटनाग्रस्त हो गई। घटना के बाद स्थानीय लोगों ने सड़क की तुरंत मरम्मत की मांग करते हुए विरोध प्रदर्शन शुरू कर दिया, जिसे पुलिस ने समझा बुझाकर शांत कराया। फिलहाल पुलिस ने दुर्घटनाग्रस्त कार को हटाकर हाईवे पर ट्रैफिक सामान्य करा दिया है। এখানে যেটা শুনলাম পাবলিকের মুখে, এখানে ভারত পেট্রোলিয়ামের রাস্তায় পাইপ নিয়ে যাচ্ছিল। আচ্ছা। পাইপ নিয়ে যাওয়ার জন্য রাস্তা কাজ হচ্ছিল। রাস্তা কাজ হওয়ার জন্য এর মাঝখানে ব্যারিকেড ছিল বলে ডিসব্যালেন্স হয়েছে, তার জন্য গাড়িটা পাল্টি হয়েছে। গাড়িটা কোন দিকে যাচ্ছিল জানেন? গাড়িটা দুর্গাপুর দিকে যাচ্ছে। विधायक नरेंद्र नाथ चक्रवर्ती की पहल पर पांडेश्वर विधानसभा क्षेत्र में निःशुल्क स्वास्थ्य एवं नेत्र जांच शिविरों की शुरुआत हो गई है। मंगलवार को पांडेश्वर ब्लॉक के डीवीसी चौराहे से इस कार्यक्रम का शुभारंभ हुआ। दुर्गापुर मिशन अस्पताल और डिवीटा आई केयर के सहयोग से लगाए जा रहे हैं। इन शिविरों में विशेषज्ञ डॉक्टरों द्वारा विभिन्न स्वास्थ्य परीक्षण किए जा रहे हैं। शिविर में सुबह से ही लोगों की भारी भीड़ उमड़ी। आने वाले दिनों में विधानसभा क्षेत्र की सभी 12 पंचायतों में ऐसे स्वास्थ्य शिविर लगाए जाएंगे। विधायक चक्रवर्ती ने कहा कि उनका लक्ष्य पांडेश्वर के हर व्यक्ति तक बेहतर स्वास्थ्य सेवा पहुंचाना है। আমাদের বিধায়ক বাবু নরেন্দ্রনাথ চক্রবর্তীকে তাকে অনেক ধন্যবাদ যে আমাদের গরিব মানুষের জন্য একটা কত বড় হাসপাতাল, মিশন হাসপাতাল থেকে ডাক্তার এসে আমাদের চিকিৎসা হয়েছে বা আমরা চিকিৎসা করাইতে সুযোগ পেলাম, যেটাকে সেটা আমাদের মানে ক্ষমতাতে নেই যে এত বড় ডাক্তারের কাছে আমরা টাকা দিয়ে নিজের চিকিৎসা করাবো। হ্যাঁ, যার জন্যে হেলথ ক্যাম্প এবং তার সঙ্গে চক্ষু পরীক্ষা শিবির আমরা করব। আজকে প্রথমেই ছিল বৈদ্যনাথপুর অঞ্চলের মিলন ম্যারেজ হলে প্রায় 800 থেকে 1000 লোক যারা এই ক্যাম্পে অংশগ্রহণ করেছিলেন এসছেন। এখানে এক্সরে হয়েছে, ইসিজি হয়েছে, ব্লাড টেস্ট হয়েছে এবং প্রায় বিভিন্ন সাবজেক্টের 25 জন ডাক্তার যারা ছিলেন মিশন হসপিটাল এ ব্যাপারে আমাদেরকে সাহায্য করেছে এবং ডিভিটা आई केयर। पूर्व बर्धमान के निंगरा गांव में करीब 250 वर्षों से चली आ रही अनोखी धार्मिक परंपरा का आयोजन हर साल किया जाता है। यहाँ हिंदू और मुस्लिम समुदाय मिलकर देवी काली की रक्षा पूजा करते हैं। इतिहास के अनुसार यह परंपरा उस समय शुरू हुई जब गांव में हैजा फैला था। तब दोनों समुदायों ने मिलकर महामारी से सुरक्षा के लिए पूजा का आयोजन किया। आज भी मुस्लिम मौलवी आजान देकर प्रसाद वितरित करते हैं और हिंदू समुदाय अपने रीति रिवाजों के अनुसार पूजा करता है।
पूजा की पूर्व संध्या पर गांव से चावल एकत्र कर विभिन्न प्रसाद तैयार किए जाते हैं जो दोनों समुदायों के बीच साझा किए जाते हैं। यह परंपरा आपसी सौहार्द और सहयोग की मिसाल बनी हुई है। পুজো মা রক্ষাকালী পুজো 250 বছর যাবত এখানে অনুষ্ঠিত হচ্ছে। একটা জিনিস দেখলাম, একজন মৌলবি এসে আজান দিয়ে পুজো শুরু হলো, কি বলবেন? এটা আমাদের পরম্পরায় হয়ে আসছে, এটা দীর্ঘকাল থেকে হয়ে আসছে। যখন আমাদের পুজোর প্রারম্ভিক সময়, সেই সময়টা প্রচণ্ডভাবে কলেরা মহামারী উৎপত্তি হয়েছিল গ্রামে। তো সেই কলেরা থেকে মুক্ত হওয়ার জন্য, কলেরা থেকে রেহাই করার জন্য এখানে আমরা সবাই মিলে সমবেতভাবে হিন্দু মুসলমান সমবেতভাবে মা রক্ষাকালী পুজো আমরা করেছিলাম এবং তারপর থেকেই প্রত্যেকেই সমানভাবে এই পূজায় অংশগ্রহণ করে। মুসলিমরাও তারাই 5 ওয়াক্ত নামাজের মাধ্যমে তারা তাদের ঈশ্বরকে, আল্লাহকে তারা শ্রদ্ধা জানায় এবং তাদের অনুষ্ঠান শুরু হলো। এটা দীর্ঘ 250 বছরের একটা অনুষ্ঠান। তো আমরা হিন্দু মুসলমান পাশাপাশি গ্রামে বাস করি। তো এটা ভাতৃত্ববোধ বজায় রাখার জন্য আমরা আজান দিতে এসেছি এখানে। যাই হোক, অনুষ্ঠানটি খুব সুন্দর হয়েছে। এটা কোন জায়গা? এটা নিংড়া মেদিনীপুর পঞ্চায়েতের অধীনে নিংড়া, গ্রামের নাম নিংড়া। আচ্ছা, কি অনুষ্ঠান শুরু হলো? এটা হচ্ছে কালী পুজো। ईस्ट बर्धमान के कालना में तृणमूल नेता और स्टेट ट्राइबल सेल के चेयरमैन देवी टुडू ने एक कार्यकर्ता रैली में विवादित बयान देते हुए बीजेपी पर तीखा हमला बोला। उन्होंने कहा, लेफ्ट का बच्चा राम का बच्चा बन गया है और हम खुद सुप्रीम कोर्ट हैं, हम केंद्र सरकार को नहीं मानते। कालना ब्लॉक नंबर 2 बीडीओ ऑफिस कैंपस में आयोजित तृणमूल किसान और वर्कर्स कांग्रेस की रैली में देवू टुडू ने बीजेपी पर हमला करते हुए कहा कि सीपीएम हसिया लाल से भगवा हो गई है। उन्होंने केंद्र सरकार से 100 दिनों की मनरेगा फंड की मांग करते हुए कहा कि हमें अपने काम का हक देना है, नहीं तो यहां जय श्री राम नहीं कहा जा सकता। बीजेपी ने देवी टुडू के बयान पर प्रतिक्रिया देते हुए बीजेपी मंडल प्रेसिडेंट पार्थ प्रतिम ने पलटवार किया और कहा कि अगर उसमें पावर है तो बीजेपी को रोक कर दिखाए। মাটি কাল্লা 2 নম্বর ব্লকের শক্ত মাটি, এখানে বেশি লাফালাফি করবেন না, হাত পা ভেঙে যাবে। দু একটা কমরেড এখনো আছে, শুনতে পাচ্ছে নিশ্চয়, এখনো সেই দিনকার কথা বলিনি কমরেড, এখনো সেই দিনকার কথা বলিনি। এখন অবশ্য কমরেড নেই মনে হয়, বেশিরভাগই ওই আপনার বামের বাচ্চা থেকে রামের বাচ্চা হয়ে গেছে, জয় শ্রীরামের বাচ্চা, কাস্তে ছেড়ে লাল ছেড়ে গেরুয়া হয়েছে, সেই দিনকার কথা ভুলিনি। কংগ্রেসের নেতা দেবু টুডু আজকে একটা রাজনৈতিক সভা থেকে বলেছেন, যারা বিজেপি করছে এবং যারা জয় শ্রীরাম বলছে তাদেরকে গাছে বেঁধে রাখা হবে এবং এখানে জয় শ্রীরাম চলবে না, এখানে বিজেপি চলবে না। দেবু টুডুর পৈতৃক সম্পত্তিটা বিজেপি নয়, তাই দেবু টুডুকে জানিয়ে বিজেপি কার্যকর্তারা বিজেপি করবে এমনটা নয়। দেবু টুডুর যদি ক্ষমতা থাকে, সম্মানীয় তৃণমূলের নেতা দেবু টুডুর যদি ক্ষমতা থাকে, জয় শ্রীরাম বলা বিজেপি কার্যকর্তাদের আটকে দেখা আর গাছে বেঁধে দেখা এবং বলেছেন যে রামের বাচ্চা। दुर्गापुर एक बार फिर बड़े खेल आयोजन का केंद्र बनने जा रहा है। शहर में 51वीं राष्ट्रीय महिला शतरंज प्रतियोगिता 2025 का आगाज 3 दिसंबर से होगा, जो 13 दिसंबर तक चलेगी। बुधवार दोपहर 12 बजे सिंधु कान्हू स्टेडियम में इस प्रतिष्ठित राष्ट्रीय टूर्नामेंट का औपचारिक उद्घाटन किया जाएगा। इस बार मुकाबले में देश के 24 राज्यों में से 147 महिला खिलाड़ी हिस्सा लेंगी, जिनमें 7 महिला ग्रैंड मास्टर शामिल है। कुल 14 किताबधारी खिलाड़ियों की मौजूदगी से प्रतियोगिता का स्तर बेहद रोमांचक होने की उम्मीद है। विजेताओं के लिए 30 लाख रुपए की पुरस्कार राशि निर्धारित की गई है। দাবা সংস্থা এবং পশ্চিম বর্ধমান দাবা সংস্থার উদ্যোগে 51st ন্যাশনাল ওমেন চেস চ্যাম্পিয়নশিপ আগামীকাল থেকে শুরু হবে। আজকে তার প্রেস মিট ছিল। এই টুর্নামেন্ট হচ্ছে প্রিমিয়ার চ্যাম্পিয়নশিপ এবং এখানে পশ্চিমবঙ্গে ভারতবর্ষের 24টা স্টেট থেকে এবং 3টে অ্যাফিলিয়েটেড ইউনিট থেকে 147 জন প্লেয়ার এখানে খেলতে আসছে। তার মধ্যে টপ সিড হচ্ছে পিভি নন্দিতা
লাস্ট ইয়ার চ্যাম্পিয়ন এবং ওমেন গ্র্যান্ড মাস্টার। এছাড়া আমাদের টোটাল 7জন ওমেন গ্র্যান্ড মাস্টার খেলছে, 7জন इंटरनेशनल मास्टर वुमेन इंटरनेशनल मास्टर खेलছে। अंडाल के उकरा गांव स्थित ICDS केंद्र संख्या 247 में मध्यम भोजन वितरण में अनियमितता और विशेष रूप से अंडा नियमित रूप से न दिए जाने की शिकायत पर छात्रों के माता पिता, गर्भवती महिलाओं और प्रसूताओं में आक्रोश फैल गया है। शिकायत के बाद मंगलवार सुबह केंद्र पर विरोध प्रदर्शन किया गया। उकरा गांव के नरस्थल मंदिर से सटे इलाके में स्थित इस केंद्र में हर दिन लगभग 25 लोग भोजन करते हैं। अभिभावकों ने आरोप लगाया कि केंद्र में काफी समय से मध्यम भोजन में अंडा अनियमित रूप से दिया जा रहा है। उनकी यह भी शिकायत है कि अंडे ठीक से पके हुए नहीं होते हैं। शिकायतकर्ताओं ने बताया कि जब उन्होंने शिक्षिका से अंडा ना देने का कारण पूछा तो उन्होंने अंडे की कीमत बढ़ने की बात कही और नियमित रूप से अंडा देना संभव ना होने की बात कही। अभिभावकों ने सवाल उठाया कि जब पास के केंद्रों में अंडे दिए जा रहे हैं तो यहाँ क्यों नहीं। हालांकि केंद्र के शिक्षक एलोडेन ने सभी आरोपों से इनकार किया है। उनका कहना है कि अंडा ना दिए जाने का आरोप गलत है। उन्होंने माना कि उन्होंने अंडे की कीमत बढ़ने की बात नहीं कही थी, लेकिन नियमानुसार सप्ताह में 3 दिन पूरा और आधा अंडा दोपहर में दिया जाता है। क्षेत्र के पंचायत सदस्य मृत्युंजय मंडल ने शिकायत मिलने की बात स्वीकारी और मामले पर गौर करने का आश्वासन दिया है। এটা কি ভাড়া ঘর না নিজস্ব? ভাড়া ঘর, নিজস্ব না। পেমেন্টটা কে করে? পেমেন্টটা আমি। কিরকম অবস্থা রয়েছে ঘরটা? অবস্থা খুব ভালো নেই। আপনি কখনো জানিয়েছেন সিনিয়রদের? হ্যাঁ, সিটিপিকে জানিয়েছি। এই তো সুপারভাইজার 14 তারিখে এসেছিলেন, 18 তারিখে এসেছিলেন ভিজিট করতে। কি বলছে তারা? ওনারা বললেন যে এইভাবে ভাড়া দিয়ে চালানো, উপর থেকে তো কোনো সরকার খরচ দেয় না, অতএব আপনি 1 নম্বর অবৈতনিক স্কুলে ব্যবস্থা করুন, সেটা একটু ভালো হয়। তো আমি নিয়েও গেলাম সেখানে 1 নম্বর অবৈতনিক স্কুলে। তো ওনারা বললো যে হবে না জায়গা। এখানে নিয়ম কি আছে ডিম দেওয়ার? আগে সোমবার থেকে বললো যে আর্ধেক করে ডিম পাবে, আর্ধেক করে বললো। তার সোম মঙ্গলবার আমি একটা নিয়ে গেছি, আর বৃহস্পতিবার একটা, মানে আর্ধেক করে না, সেদ্ধ হয় না। ঠান্ডায় প্রায় দিন ডিম সেদ্ধ হয় না, গোটা গোটা হাতে ধরিয়ে দেয়, টাইম পাই না। কোনোদিন সেদ্ধ দেবে, কোনোদিন দেবে না। আজকে ডিম পেয়েছেন? আমি আজকে এসছি, এখন পাইনি। কদিন পর পেয়েছেন? আমি কালকে সোমবার দেয়নি বললো, কাল আমি এসে ঘুরে গেছি, বৌদি বলে যে ডিম দেয়নি। আমার কথা বলতে পারো, আমি ঘুরে গেছি, ডিম দেবো না বলেছে। কাল ঘুরে গেছি, আমি বললাম ঘরে ঝুনি দিতে একটা স্যানিটাইজার দিতে। दुर्गापुर पश्चिम विधानसभा क्षेत्र के बूथ संख्या 80 पर रहने वाले रंजीत डे और उनकी पत्नी मुन्नी डे अपने नाम मतदाता सूची से अचानक हट जाने से बेहद चिंतित हैं। रंजीत डे बताते हैं कि 2002 से उनका नाम वोटर लिस्ट में है और उन्होंने 2021 के विधानसभा चुनाव तक 2024 के लोकसभा चुनाव में मतदान भी किया है। वोटर कार्ड और आधार कार्ड होने के बावजूद 2025 की ड्राफ्ट मतदाता सूची में उनके नाम हटाए गए, लिस्ट में शामिल है, जिससे परिवार में अफरा तफरी है। मुन्नी डे ने भावुक होकर कहा, ऐसा लग रहा है जैसे मैं जीवित भी नहीं हूं और मृत हूं। इस मामले की जानकारी राज्य के मंत्री प्रदीप मजूमदार तक पहुंची, जिन्होंने भरोसा दिलाया कि सरकार योग्य मतदाताओं के नाम गलत तरीके से काटे जाने के खिलाफ कार्रवाई कर रही है और पूरे मामले की जांच जारी है। वहीं दुर्गापुर पश्चिम के बीजेपी विधायक लक्ष्मण घरोई ने कहा कि मतदाता सूची में नाम जोड़ने या हटाने का निर्णय चुनाव आयोग का होता है। उन्होंने बताया कि चुनाव आयोग ने पारदर्शी मतदाता सूची तैयार करने के लिए SIR प्रक्रिया शुरू की है, ताकि किसी वैध मतदाता का नाम छूट ना पाए। उन्होंने परिवार को आश्वस्त भी किया कि घबराने की कोई जरूरत नहीं है। আমরা এসআইআর ফর্ম আমরা ফিল আপ করতে পারিনি, আমাদের কোনো ফর্মই আসেনি আমাদের নামে। তো আমি বুঝতে পারছি না যে এই ঘটনাটা কেন ঘটলো আমাদের জন্য। অবশ্যই আমরা চিন্তার মধ্যে আছি। মানে আমাদের থেকে হচ্ছে আরো বেশি চিন্তা লাগছে আমার ছেলের জন্য, যে পরবর্তীকালে ওর কোনো রকম যেন কোনো কিছু অসুবিধা যেন না হয়। আমরা যদি এসআইআর ফর্মটা যদি ফিল আপ করতে না পারি তো জানি না পরবর্তীকালে কি হতে পারে। হ্যাঁ, অবশ্যই আমরা মন্ত্রী সাহেবকে ফোন করেছিলাম,
তো তার অবশেষে একটা আস্থা দিল যে না কোনো ভয়ের কিছু নেই। তো তারপরে দেখা যাক যে পরবর্তীকালে কি হতে পারে। আমরা তো নির্বাচক মণ্ডলীরও অনেকের অসুস্থতার সম্বন্ধে যথেষ্ট দুশ্চিন্তায় আছি। একটা প্রশ্ন, যেটা নির্বাচন না আমাদের দেখুন ভাই, এটা খুব খুব প্রাসঙ্গিক প্রশ্ন। নির্বাচন কমিশন, যতদিন নির্বাচন কমিশন ছিল, যে নীতির মাধ্যমে 3 জন মুখ্য নির্বাচক কমিশনার সময় আর 2 জনকেও নির্বাচিত করা হতো, তার থেকে সরে গিয়ে জবের থেকে মনোনীত নির্বাচন কমিশন হয়েছে, তবে থেকে যারা মনোনয়ন দিয়ে নিজের পছন্দসই লোকেদের বসিয়েছেন তাদের অঙ্গুলি হেলনে চলছে। দেখুন, নির্বাচন কমিশন প্রথম থেকে বলে এসছে যে আমরা স্বচ্ছ ভোটার লিস্ট তৈরি করব, একজন ব্যক্তিরও যেন কোনো বৈধ ভোটার বাদ না যায়, তার সমস্ত চেষ্টা চলছে। তৃণমূল কংগ্রেস প্রথম থেকেই তারা বিরোধিতা করে এসছেন, তারা এখনও বিরোধিতা করছেন, মানুষকে বিভ্রান্ত করছেন। আমি এই খবরটা পেয়েছি, আমার কাছে এসছে, আমি অবশ্যই বলতে পারি চিন্তার কোনো কারণ নেই, ওয়েট করুন। হয়তো ওদের মিস্টেক হয়ে গেছে, কিন্তু আমাদের লক্ষ্য হচ্ছে প্রত্যেকের বৈধ ভোটার নাম উঠবে। কোন কারণে ডিল नाम। फिलहाल के लिए इतना ही। बाकी तमाम खबरों के लिए बने रहे मिरर मीडिया के साथ।